안녕하세요. 건강 라이프 채널입니다. 구독과 좋아요를 눌러주시면 영상 제작에 큰 힘이 됩니다. 오늘은 비염에 대해서 알아보겠습니다. 혹시 아침에 일어나자마자 코가 간질간질하고 재채기가 연달아 나오거나 하루 종일 코 막힘 때문에 답답함을 느끼신 적 있으신가요? 또는 맑은 콧물이 줄줄 흘러 휴지를 달고 사신다거나 눈이나 코 주변이 너무 가려워 자기도 모르게 비비게 되는 그런 경험 말이에요. 네, 아마 많은 분들이요. 내 얘기인데? 하고 고개를 끄덕이실 것 같습니다. 이런 증상들은 바로 비염일 가능성이 매우 높습니다. 특히 환절기나 특정 계절에 심해지기도 하고, 어떤 분들은 환경이나 진먼지 진드기 같은 특정 물질에 반응해서 겪기도 하죠. 비염은 정말 삶의 질을 떨어뜨리는 불청객 같은 존재입니다. 집중력도 떨어지고, 밤에 잠도 설치게 만들고, 때로는 두통이나 피로감까지 동반하기도 하니까요. 오늘 저는 여러분과 함께 비염이 있을 때 흔히 나타나는 증상들에 대해 좀 더 자세히 알아보고, 더 나아가 이런 불편한 증상들을 관리하고 완화하는 데 도움이 될 수 있는 식단 관리에 대해 영양학적, 의학적인 관점에서 깊이 있게 이야기 나눠볼까 합니다. 식단만으로 비염이 마법처럼 사라지는 것은 아니지만 우리 몸의 면역 시스템을 강화하고 염증 반응을 줄이는데 긍정적인 영향을 주어 증상 개선에 분명 도움을 줄 수 있습니다. 그럼 먼저 비염이 있을 때 우리 몸은 어떤 신호들을 보낼까요? 크게 네 가지 주요 증상이 있습니다. 첫째는 바로 재채기입니다. 특히 아침에 심하고 발작적으로 연달아 나오는 경우가 많습니다. 코점막이 자극 물질에 민감하게 반응해서 몸이 이를 밖으로 내보내려는 자연스러운 방어작용이죠. 둘째는 콧물입니다. 대부분 맑고 물 같은 콧물이 흐르지만 때로는 끈적해지기도 합니다. 염증으로 인해 코 점막에서 분비물이 과도하게 생성되기 때문입니다. 이 콧물이 뒤로 넘어가는 느낌, 즉 후비루 증상으로 목이 간지럽거나 기침을 유발하기도 합니다. 셋째는 코 막힘입니다. 코 점막이 부어올라 공기의 통로가 좁아지거나 막히는 현상인데요. 한쪽 코만 막히기도 하고 양쪽 코가 번갈아 막히기도 합니다. 코 막힘은 정말 답답하고 잠잘 때 구강호흡을 하게 만들어 목이 건조해지거나 코골이를 유발하기도 합니다. 넷째는 코 가려움증입니다. 코 안이나 코 주변, 때로는 눈이나 목구멍까지 가려움을 느끼기도 합니다. 특히 알레르기 비염의 경우 두드러지게 나타나는 증상입니다. 이 외에도 앞서 말씀드린 것처럼 후비루로 인한 기침, 냄새를 잘 맡지 못하거나 맛을 잘 느끼지 못하는 후각미각 저하, 만성적인 피로감, 두통, 집중력 저하 등이 동반될 수 있습니다. 이러한 증상들은 코점막에 생긴 염증 때문에 발생하는 것인데요. 알레르기 반응이든 온도 변화에 대한 반응이든 코점막에 염증이 생기면 혈관이 확장되고 부어오르며 분비물이 많아지게 됩니다. 그렇다면 이런 비염 증상들을 개선하고 좀 더 편안한 일상을 보내기 위해 우리는 무엇을 할 수 있을까요? 물론 병원 치료나 약물 복용이 가장 중요할 수 있지만 우리가 매일 먹는 음식 또한 비염 증상 관리에 중요한 역할을 할 수 있습니다. 어떤 음식을 어떻게 먹느냐에 따라 우리 몸의 염증 반응을 조절하고 면역 체계를 강화하며 비염 증상의 정도와 빈도를 줄이는 데 도움을 받을 수 있기 때문입니다. 즉, 식단만으로 비염의 원인 자체를 완전히 없앨 수는 없지만 우리 몸을 비염 증상에 좀 덜 취약하게 만들고 증상이 나타났을 때 그 불편함을 완화하는 데 긍정적인 영향을 줄 수 있다는 것이죠. 영양학적으로 볼 때 특정 영양소들은 강력한 항염증 작용을 하거나 면역세포의 기능을 조절하는 역할을 합니다. 의학적으로도 염증성 질환 관리에 있어 식단 변화가 중요하게 다루어지고 있고요. 그렇다면 구체적으로 어떤 음식들이 비염 증상 완화에 도움이 될 수 있을까요? 첫 번째는 비타민C가 풍부한 음식입니다. 감귤류로 오렌지, 자몽, 키위, 딸기, 브로콜리, 파프리카 등이 대표적이죠. 비타민C는 강력한 항산화제로서 염증 반응을 유발하는 활성산소를 제거하는 데 도움을 줍니다. 또한 의학적으로 비타민C가 히스타민 알레르기 반응에 주요 매개체의 수치를 낮추는 데 기여할 수 있다는 연구 결과들이 있습니다. 재채기, 콧물,
가려움증 같은 증상 완화에 도움을 줄 수 있다는 의미입니다. 두 번째는 퀘르세틴 성분이 풍부한 음식입니다. 양파, 사과 껍질, 브로콜리, 케일 등에 많이 들어있는데요. 퀘르세틴은 식물 색소의 일종으로 자연적인 항히스타민제 역할을 하는 것으로 알려져 있습니다. 알레르기 반응 시 분비되는 히스타민의 방출을 억제하고 염증을 줄이는 데 도움을 주어 코막힘이나 가려움증 같은 증상을 완화하는 데 기여할 수 있습니다. 세 번째는 오메가3 지방산이 풍부한 음식입니다. 고등어, 연어, 멸치 같은 등푸른 생선이나 아마씨, 치아씨드, 견과류에 많습니다. 오메가3 지방산은 체내 염증 반응을 줄이는데 매우 효과적인 것으로 잘 알려져 있습니다. 만성적인 코점막의 염증을 완화하여 코막힘이나 콧물 증상 개선에 도움을 줄 수 있습니다. 네 번째는 프로바이오틱스가 풍부한 음식입니다. 요거트, 김치, 된장 등 발효식품에 들어있는 유익균이죠. 우리 몸의 면역세포의 상당 부분이 장에 분포하고 있다는 사실 알고 계셨나요? 장 건강이 좋아지면 전반적인 면역 체계의 균형을 잡는 데 도움이 됩니다. 이는 과도한 면역 반응으로 나타나는 알레르기 비염 증상을 조절하는 데 긍정적인 영향을 줄 수 있습니다. 다섯 번째는 생강과 마늘입니다. 이들은 예로부터 감기나 호흡기 질환에 좋다고 알려져 있죠. 생강은 몸을 따뜻하게 하고 염증을 줄이는 효과가 있으며 점액 분비를 묽게 하여 코막힘 증상을 완화하는 데 도움을 줄 수 있습니다. 마늘 또한 강력한 항균 및 항염 효과가 있어 코점막의 염증 완화에 기여할 수 있습니다. 따뜻한 생강차나 마늘을 활용한 요리가 비염 증상 개선에 도움이 될 수 있습니다. 마지막으로 충분한 수분 섭취입니다. 물을 충분히 마시는 것은 점액을 묽게 만들어 코막힘이나 후비루 증상을 완화하는 데 가장 기본적인 요소입니다. 건조한 코점막은 비염 증상을 악화시킬 수 있으므로 하루 8잔 이상의 물을 꾸준히 마시는 것이 좋습니다. 반면 비염 증상을 악화시킬 수 있는 음식들도 있습니다. 너무 달거나 가공된 식품, 유제품, 찬 음식이나 찬 음료, 알코올 등은 염증을 촉진하거나 점액 분비를 늘릴 수 있으므로 가급적 피하거나 줄이는 것이 좋습니다. 오늘 우리는 비염의 불편한 증상들에 대해 이야기 나누고 우리 식탁 위 음식들이 어떻게 이러한 증상들을 관리하고 완화하는 데 도움을 줄 수 있는지 영양학적, 의학적 측면에서 살펴보았습니다. 기억해 주세요. 비타민C와 퀘르세틴은 항염증 및 항히스타민 효과로 재채기, 콧물, 가려움증 완화에, 오메가3 지방산은 강력한 항염 작용으로 코막힘 등 염증 증상 개선에, 프로바이오틱스는 장 건강을 통해 면역 균형을 잡아 알레르기 반응 조절에 도움을 줄 수 있습니다. 또한 생강과 마늘은 따뜻한 성질과 항염 효과로, 물은 점액을 묽게 만들어 증상 완화에 기여할 수 있다는 점을 말씀드렸습니다. 물론 이러한 식단 변화가 비염을 완전히 치료하는 마법 지팡이는 아닙니다. 하지만 꾸준히 건강한 식단을 실천한다면 우리 몸의 면역 시스템을 튼튼하게 만들고 염증 반응을 조절하여 비염 증상의 강도를 약화시키고 불편함을 줄이는데 분명 유의미한 도움을 받을 수 있습니다. 즉, 이러한 음식들을 함께 섭취하는 것이 비염 증상이 사라진다고 단정 지을 수는 없지만 분명히 증상으로부터 오는 고통을 덜어주고 일상생활을 좀 더 편안하게 만드는 데 기여할 수 있다는 것입니다. 비염에 좋은 음식 구매를 원하시면 영상 더보기에서 확인할 수 있습니다. 시청해주셔서 감사합니다.